지금부터 출발을 하면은 시간이 45분 걸립니다. 총 거리는 6.1km. 저 월미도를 기점으로 해서 시계 반대 방향으로 이렇게 돌아서 오는 거예요. 시계 반대. 그래서 낮게는 10m. 여기 청명원에 보면 이게 물이 들어와 있는데 여기가 혹성로예요. 이게 물은 청명원에 보이는 서해안시의 월미가 밑으로 20m로 내려오는 일반 장면이나 그런 곳을 솔직히 오일대들 비치자리 해병대들이 이를 공격을 했어요. 그리고 철판이 들어가져 있는 데가 뭐가 들어왔는데 공세가 들어왔다. 가오를 만들고 나서 나머지 있는 걸 갖고 보호를 만들고 성장을 만들고 수수 한번 들어오면 15일을 쉬고요. 엄청 비싸더라고요. 하루에 4,000원 받습니다.
거리는 여기서 내리세요. 지나오면 내리셔서 올라가시면 그 트레일 길이 있어요. 열차 타고 내일 열차 타고 45분 딱 바퀴 도는 거예요. 저 멀리 보이는 다리가 2,100m. 저 공사비용은 2조 4,500원 치고 거기 둘레길이 아니세요. 전망대에서 커피도 팔고 공갈도 관리 많이 썼어요. 영동도 아니야 여기가. 네, 모자 가져가셨습니다. 출발하겠습니다. 앞에 보이는 건물이 해양박물관을 신고해요. 해양박물관. 올해 안에 오픈이 될 거예요. 지금 물에도 물이 많이 들어가지고 좀 멀리 엄청 크다고. 꽤 큰데. 엄청 큰데. 이민사박물관 여기서 내리세요. 뒤에 보이는 학교가 해사고동. 학년이 122명. 여학생 12명. 동체 취업을 연봉 4,500원. 굉장히 좋더라고.
내거안 줘. 이게 줄줄이 이렇게 떠가지고 어렸을 때 좋아가지고 기아
하고 다